와우 와우 와우. 캠핑을 떠나봐요. 캠핑을 떠나자! 일단 그 다이어트의 느낌으로 살짝 가려고 했는데 나 왜 저래? 오늘 제일 이쁘다 생각했는데 나는? 일단은 장을 최대한 속전속결로 봐야 되는 경향이 없지 않아 있어요. 지금 이제 비도 오고 갈 길이 멀어. 이거 먹을래? 된장찌개? 차돌 된장찌개 5PB 1인분인데 물 넣어가지고 그냥 어차피 라면 같은 거 먹을 수 있으니까 다이어트. 곤약빵 165칼로리 현미 1인 곤약빵. 좋습니다. 이거 맛있는데 동글동글한 거 없나? 재난이에요, 재난! 제가 봐! 오고 있어요! 컵! 나 문 안 열고 안 닫고 갔나봐. 안 자고 왔다고? 어디로 이사 가세요? 사장님? 저희 꿈의 나라 행복공주. 행복공주. 여보세요? 네, 사장 저 체크인 하러 왔는데 계셔가지고요. 아이고 추워라. 파쇄석 B구역 투여. 감사합니다. 날씨가 그나마 좋았는데 오늘한테 바람이 덥다. 지금 굉장히 당황스러워. 캠프 장인님, 보여주세요. 텐트를 피칭하고 있습니다. 꼴찌 조심해. 좋아 좋아. 라이라 좋아. 라인 사각이다. 그러니까. 진짜? 하는 거야, 그냥. 봤었어. 그 밖으로 당겨서 안으로 넣으면 여기다가 이 레버가 위로 가는 쪽으로 해서 항상 이 세계를 봅니다. 많이 봐주세요. 캠핑 브이로그는 진짜 찍기 힘든 것 같아요. 왜냐면 일단은 캠핑에 능숙하지 않다 보니까 이것저것 신경 써야 될 것들이 계속 생기고 상황이 계속 또 벌어지게 되잖아요. 그래서 내 몸 챙기기가 너무 바빠서 그 영상을 찍을 게 도저히 엄두가 안 나요. 그래서 항상 초반에는 좀 영상이 있다가 뒤로 갈수록 영상이 사라지고 없어지는 현상이 보이고요. 영상을 올릴 수 있을지는 모르겠어요. 근데 며칠간 왜 날씨가 좀 괜찮았잖아요. 지금 2월 20일이거든요. 2월 20일 기준으로 해서 날씨가 진짜 최근에 좀 괜찮았잖아요. 막 봄 날씨다 막 이랬는데 갑자기 오늘 비바람이 부네요. 저번에 제가 혼자 캠핑 그때도 비가 엄청 와가지고 엄청 혼자 막 고군분투해가지고 처음으로 캠핑하고 허리가 정말 아팠어요. 허리가 아팠어요. 또 이렇게 비가 와가지고 또 이렇게 됐는데 그래도 또 이런 재미. 그러니까 여행은 예상치 못한 상황이 또 재밌잖아요. 그래서 좋게 가자. 좋게 생각하면서 또 재밌게 한번 캠핑을 해보도록 하겠습니다. 람지. 역시 캠퍼의 세계는 쉽지 않습니다. 지금 비가 엄청 내리고 있고요. 약간 막 쳤어요, 텐트를. 이렇게 진짜 막 쳤어. 그래도 완성한 게 의미가 있다. 미리야. 짜자잔. 숲뷰. 너무 맛있어. 아주 맛있겠죠? 여러분, 하나씩 맛보실래요? 좋아요. 손 씻었어요. 내 평생 첫 요리, 미리 언니 먹이. 귀엽다, 귀여워. 줘봐. 맛있어요? 다인 언니 먹이. 너무 맛있어. 맛있지? 그럼. 저기 안개 너무 멋있다. 보이세요? 멋있는데? 일을 해가지고 배가 고픈 상태스. 너무 수고하셨어요. 자, 앞접시 요거 사용하시면 되고요. 첫 끼 우리의 아예. 근데
근데 어떻게 여기서 군고구마 냄새가 나? 아 너무 웃기다. 일부초마카 야끼소바 오사카시 거의 오사카식인데 거의 1시간 걸린 것 같은데 우리 지금. 아니 근데 이거 마요. 아 행복하다. 맛있어? 이걸 뭐라? 맛있는데? 맛은 괜찮다. 응. 그리고 밥 먹어야 될 것 같아. 이제 입 터져. 지금 몇 시지? 아 저녁은 7시. 6시야 지금. 이런 날씨에 해본 적 있어 캠핑? 오늘 혼자 할 때. 혼자 할 때? 자꾸 사장님이 나 텐트 치는 거 안 쓰러가지고 내가 또 자리도 잘못 이렇게 해가지고 다시 쳐야 됐거든 위에 타프를 막 완전 도와주셨어 둥숭둥숭하게. 나 진짜 엄청 오래 걸렸는데 많이 쳐보셨으니까 그냥 하시더라고. 날이 추우니까 먹으면 속이 차가지고. 맛있어. 그럴 리가. 왜 52분이지 벌써? 8분 있다가 저녁 먹어야 되니? 20분에 먹을까? 10분. 아 15분 어때? 와우. 미리 미세. 된장찌개 줄게. 텐트 안에서 이렇게 먹는 적은 처음이야. 이렇게 홀딩박스 이 상판을 가지고 안녕. 드디어 저녁. 잘 먹겠습니다. 잘 먹겠습니다. 잘 먹겠습니다. 수고했어요. 굿. 다이어트 하니까 곤약밥. 진짜 포슬포슬한 느낌이네. 김치 자른 거지? 나는 이런 게 너무 처음이었다. 그래서 12시 55분. 튀김우동. 야끼소바가 1차요. 와. 딸기 줘. 과자도 있고. 좋아. 딸기, 인자스 김치. 모닝빵도 있고요. 저희 루미큐브 할 거거든요. 앞접시 줄게. 접시가 있어? 설탕 맛있나? 앞접시. 나 설탕 좋아해. 미쳤다리. 근데 김치 진짜 맛있다. 당이. 꼬들꼬들. 헐. 1등. 우리 1등. 과연 2등은 누가 될 것인가? 딴딴따다단 최라유 딴따다단 장사유 따라라. 이를 위해서. 유리 봐도 괜찮아 언니. 저리 봐도 와. 자, 과연 아직 게임은 끝까지 모르는 거야. 할 때까지 알 것 같은데. 근데 없어. 아, 승리. 재밌지? 재밌다니까. 모두 피부 미인이 되어요. 비타 에센셜 마스크.
안녕. 굿밤. 나 이거 티 벗고 자야겠다. 반팔 입고 자야겠어. 더울 것 같아. 이 전기장판 장난 아니거든요. 그래서 벗어도 전혀 춥지가 않습니다. 바이 인사. 다윈, 라이언, 미리 수고했다. 바람이 분다. 펄럭펄럭 거린다. 갈게요. 진짠가요? 이거 진짠가요? 지금 비도 내리고 있고요. 바람도 정말 많이 불고 있습니다. 지금까지 캠핑 온 것 중에 가장 바람이 심한 날. 재밌다. 이거 맞아? 미쳤다. 잠깐만. 어떻게 됐냐? 좋습니다. 폴대 이거. 일단 정리를 해보도록 하겠습니다. 정리해야지. 고생했다 미리짱. 진짜 다음에 날 좋은 날 갑시다. 날 좋은 날. 차라리